วิธีการตำบักหุ่ง บักพริกประมาณ 50 เม็ดนี่แหละฮะ ตามอายุ แหม อยากเห็นหน้าคนตำนี่เนาะ บ่เห็นดอก ให้ลุ้นเอา อันนั้นก็เป็นตัดต่อไปเลย โอ้ย เกือบเห็นหน้า ไว้เห็นหน้า ไว้เห็นหน้า ให้ลุ้น ให้ลุ้น ให้เบิ่งคลิปให้มันจบ เอาก็บอก เว้าไปว่าใส่หยังแหน่แหม ตำบักหุ่งแหม เอาเธอก็บรรยายสิ บักเขือเล่น แล้วก็บักนาว ไม่ใช่ เดี๋ยวไปเขา บักเขือพวง แม่ เอาเลยคือตัวนี้ นี่ แม่อ้วนอ้วนจ๋า เครื่องก็ครึ่งครกไปแล้ว ขนาดเครื่องนี่นะ แม่ ไปเข้านะ เพื่อการทาย อยู่นี่ ไม่ อยู่นี่ ไม่มีเครื่องเลยนะคะ บ่ทันได้เห็นนะ ไม่ต้องให้เห็นหรอก เติมผงชูค่ะ ใส่หลาย ให้เห็นแต่หุ่น ว้าย คือใส่หลายแท้ ใส่หลายแซ่บ ใส่หลายแซ่บหลายว่าซั่นเพิ่นว่า ปลาร้าพระบิดา ฝาแดงปลาร้าพระบิดา ยังขายดีคือเก่าอยู่ ผ่านมาหลายปีแล้ว เสร็จแล้วก็คุรีคุรี โอ้ เป็นตาแซ่บแท้วะ พู้นน่ะ แดงจึ่งเคื่อง มีแต่บักเขือเล่นกับบักพริก เอ้า ชิมแล้วบ่ เสร็จแล้วก็ใส่เส้นได้ ไม่เผ็ดหรอก ใส่ทำนี่นะ ไม่เผ็ดเลย เพิ่มปลาร้าอีก ใส่เครื่องปรุงได้ที่แล้วก็ยั่ว ยั่ว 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 ฮะ โอ้ย มันบ่แม่นแผ่นดินไหวเด้นี่ ลายตาเด้ แผ่นดินไหวคืออิหยังนี่ คือเฮ็ดแฮงแท้ สีสัน เป็นจั่งใด อร่อย อร่อยไหม อร่อย ยังบ่เปรี้ยวอีก ใส่บักนาวอีก แม่ค้าเก่า สรุปแล้วว่าแซ่บบ่นี่ อ ร่อยสิ เนาะ ใส่จาน พร้อมเสิร์ฟ ไปขายวงเหล้าพร้อมบ่บัดนี้ โอ้ เป็นตาแซ่บบ่พี่น้อง คือเลย จบยัง จบแล้ว บ่แล้ว บ่แล้ว ฮอดวงเหล้าพุ้นแล้ว ก็ถือไปสิ อ่ะ ถือไปก็ไปวงเหล้าเลย มา มา ตำบักหุ่งนำกันเด้อพี่น้องเอ้ย เป็นตาแซ่บแท้ บัดนี้ พี่น้องเอิ้นผู้อื่นแหน่ ผู้อื่นก็เอิ้นนำแหน่ ซ้อนบ่วง เขาสิว่าลาวเด้อ ถามแล้วซ้อนบ่วง ซิมเด้อ แซ่บบ่ โอ้ จบคลิปไว้แค่นี้ล่ะเด้อ